ปี้ครับ กรรไกรตัดกิ่งแบตเตอรี่ กรรไกรตัดกิ่งแบบสบายมือ แค่กดครับ ก็สามารถตัดได้สะดวกสบาย ในกล่องนะครับ ของตี้เขาแถมมาหื้อ ก็จะมีแบตเตอรี่หนึ่งก้อนครับ ตั๋วเครื่องตี้ชาร์จแบต แล้วก็มีประแจพร้อมหลอดน้ำมัน คู่มือ ก๋านใจ๊งานง่ายๆ ครับ ก็แค่เอาแบตเตอรี่เสียบเข้าไปตั๋วเครื่อง กดเปิดตรงปุ่มพาวเวอร์ครับ กดไกสองครั้ง เครื่องก็จะเปิดทำงาน ถ้าจะปิด เฮาหื้อกดไกค้างไว้ แล้วก็กดปุ่มค้างไว้อีก 5 วินาที เครื่องก็จะดับ แล้วผมจะมาสาธิตผ่อว่าเครื่องจะตัดกิ่งได้ใหญ่ก่อ แค่เข้าปากกรรไกรได้ก็สามารถตัดได้แล้วครับ กำนี้ผมก็ลองมาแต่งกิ่งไผ่ผ่อนะครับ ว่ามันจะตัดดีก่อ นี่ครับปี้ ตัดได้อย่างสบายครับ บ่ต้องเมื่อยมือ คนไหนตี้ใจ๊งานเมินๆ ใจ๊กรรไกรตัดกิ่งเมินๆ อย่างแต่งกิ่งไม้ผลตังหลายครับ สามารถใจ๊ตั๋วนี้ ใจ๊ได้ 2 ชั่วโมง 3 ชั่วโมง บ่เมื่อยมือเลยครับ ก็แค่กดนิดเดียว กรรไกรก็ทำงานเลย ตี้ผมซื้อของแบรนด์โอซุกะมาใจ๊ เพราะหันปี้ดุ๊ก ภาณุเดชใจ๊ และยังมีปี้ชาคริตเป๋นพรีเซนเตอร์ แสดงว่าของเปิ้นต้องดีแต๊ ปี้ๆ คนไหนสนใจ๋อยากได้กรรไกรตัดกิ่งตั๋วนี้ สามารถกดสั่งตะกร้าสีเหลืองด้านล่างซ้ายมือเลยนะครับ